އެމްޑީޕީގެ ގައުމީ މަޖިލިސް އިންތިޚާބުވެގެން ދިޔައީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ތެރެއިން އެމްޑީޕީގެ އާ މެމްބަރުންގެ ތާއީދު އޮތީ ކޮންބޭފުޅަކަށްތޯ ކަނޑައަޅާ އިންތިޚާބެއްގެ ގޮތުގަ. ކޮންމެއަކަސް ގައުމީ މަޖިލިސް އިންތިޚާބުގަ ބޮޑު ކާމިޔާބެއް ހޯދީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ފެކްޝަން. ރައީސް ކާމިޔާބު ކުރެއްވި 65 ގޮނޑިއާ ގައުމީ މަޖިލީހަށް އަމިއްލައިން އިލެކްޓްވާ މެމްބަރުން ހިމަނައިގެން 100އަށްވުރެ ގިނަ މެމްބަރުންނަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ތާއީދުކުރާ މެމްބަރުން. އިންތިޚާބުން ކާމިޔާބު ހޯއްދެވި ރައީސްގެ އެންމެ އަރިސް ތިން ބޭފުޅުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ މިނިސްޓަރ ފައްޔާޒް އިސްމާއިލާ، މިނިސްޓަރ އިބްރާހިމް އަމީރާ އަދި އަލިފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރަޝީދު ހުސެން ބިގޭ ފަދަ ރައީސް ސޯލިހުގެ އެންމެ އަރިސް ބޭފުޅުން ހިމެނޭ. މިއީ ރައީސް ނަޝީދަށް އެންމެ ބޮޑަށް ފާޑުވިދާޅުވާ ތިން ބޭފުޅުން. އަދި އެ ބޭފުޅުން ވަނީ ގައުމީ މަޖިލީހުގެ އައު ދައުރުވެސް ފުރުސަތު ހޯދާފަ. ތުންތުންމަތިން ދެކެވޭ ވާހަކައެއް ބަލާއިރު، މަޖިލީހުގެ މެޖޯރިޓީއާއެކު ރައީސް ސޯލިހު އެންމެ ބޮޑަށް މަސައްކަތް ކުރައްވާނީ 2023ގެ އިންތިޚާބަށް ޕްރައިމަރީއެއް ނެތި އެމްޑީޕީގެ ޓިކެޓް ގައުމީ މަޖިލިސް ތެރެއިން ހޯއްދެވުމަށް ދެކެވޭ ވާހަކަތައް ފާހަގަކުރެވޭ.